अंदर की नमस्कार अभी सोम्मल कोसम सरकार बरी अंत का तनखा विशाखपट मन विशाखपट में पदहे प्रभुत् शाखक संबंधी रेवल पदमूड़ एकराल पदार वोटल कोसम तनखा पड़ता संगति मी अंदर मुझे तस्कना चारा अन्याय इपड़की विशाखपटना ए टू विजयसाई रेड्डी गारु सर्वनाशन संगति मन अंदर तुम मल्ली प्रभुत् डबूलैवनी प्रभुत् कार्यक्रम चयन कोसम डबूल अवसरमी विशाखपट में प्रभुत् भूमी तनखा पेट कोसम प्रयत्ना मन अंदर आलोचे अवसर में राष्ट्र तुगलक परपाल एक्कड़ा इनकम लेदु आदायं लेदु आदायं एला सृष्टिंचालो मुख्यमंत्री तेलियदु उन्न तक्कुव आदायानि इष्टवच्चिनट्टु खर्चु पेट्टि दोबरा चेसि इवाल राष्ट्रान्नि अप्पुल ऊगुलो मुंचे संगति मन अंदरिकी तेलुसु इवाल चूसुकुंटे ई रोजु विशाखपट्नंलो ముఖ్యమైనటువంటి స్థలాలు ఇవన్నీ కూడా పాలిటెక్నిక్ కళాశాల స్థలం 23.58 ఎకరాలు మహారాణిపేట తహసీల్దార్ కార్యాలయం 2.15 ఎకరాలు బక్కన్నపాలెం సిరికల్చర్ కార్యాలయం 5 ఎకరాలు 35 సెంట్లు మహారాణిపేట గ్రంథాలయ స్థలాలు ఇవేళ ఎకరా 93 సెంట్లు बीच रोड जिला शिक्षण केंद्रालय दीं 95 सेंटल गोपालपट्नम रैतु बजार 3 एकर 32 सेंटल कार्मिक शाख स्थल एंडाल्लो 1 एकर चिनगदिल्लो ईवीएम गोदाम इधी 1/2 एकर एयू स्थलालु एंडाल्लो 90.43 सेंटल अलागे डैरी फार्म स्थल చినగదిల్ల 35 ఎకరాలు కలెక్టరేట్ భవనం మరీ గోరం కదండి మన కలెక్టర్ ఆఫీస్ జిల్లా కలెక్టర్ ఆఫీస్ స్థలాన్ని కూడా ఇవాల తనఖా పెట్టడానికి కూనుకున్నారంటే అది ఎప్పుడైనా పురాతనమైన బిల్డింగ్ అది దాని కూడా తనఖా పెట్టడానికి కూనుకున్నారంటే ఈ దిక్కుమాల ప్రభుత్వం ఏ విధంగా పరిపాలన చేస్తుందో ఒకసారి అర్థం చేసుకోవాల్సిన అవసరం ఉంది అదే కాకుండా బక్కన్నపాలెంలో టీసీసీసీ కేంద్రం 12 ఎకరాలు అటవీ శాఖ అతిథి గృహం 3 ఎకరాలు रेवेन्यू क्वार्टर्स सीतमदार मरी वेला 3 एकर अलग सीतमदार तहसीलदार कार्यालय एकर इवे पात डैरी फार्म पशु संवर्ध शाख स्थल 5 एकर गवर्नर बंगला अदे मैं सर्क्यूट हाउस उठा कदा गवर्नर बंगला इध 5 एकर आखिर की मंत्री मुख्यमंत्री एवर पेदवा गवर्नर बंगला उठा అది ప్రభుత్వ అతిథి గృహం అంట కోర్ నుంచి కూడా బ్రిటిష్ వాళ్ళ టైం లేదు అది దాన్ని కూడా 5 ఎకరాలు కూడా ఇవాల తరగా పెట్టడానికి ప్రయత్నం చేస్తారంటే ఏ విధంగా పరిపాలన జరుగుతుందో ఒకసారి అర్థం చేసుకోవాల్సిన అవసరం ఉంది ఇవన్నీ కలిపి సుమారు 220 ఎకరాలని విస్తరించినటువంటి ఈ భూములన్నీ కూడా మరి తరగా పెట్టడం కోసం చెప్పి ఈ రోజు ప్రయత్నాలు జరుగుతున్నాయి దీనిని మనందరం కూడా మరి ఖండించవలసిన అవసరం ఉంది దీని భూనంత కలిసి అలాగే మహారాణిపేట తహసీల్దార్ కార్యాలయం దేవాలయ శాఖ చెందినటువంటి టర్నల్ చౌత్రి ఇది కూడా ఇప్పుడు పురాతనమైన చౌత్రి ఇది దేవాలయ శాఖది ఆ భూని కూడా రెవెన్యూ వర్గాల్లో ఈ లిస్ట్ చేర్చడం జరిగింది ఇవన్నీ కలిసి ఏపీ ఎస్డిసి సంస్థకి బదలాయించి దాని ద్వారా 1600 కోట్లు తీసుకొని ఈ వేళ అప్పులు తీర్చడం కోసం ప్రయత్నం చేస్తున్నారంటే మరి ఏ విధంగా పరిపాలన జరుగుతుందో ఒకసారి అర్థం చేసుకోవాల్సిన అవసరం ఉంది అంతే కాకుండా మరి రెండో విషయం ఏంటంటే ఆర్ఎన్బి శాఖ చెందినటువంటి 5000 కోట్లు విలువైన ఆస్తుల్ని మరి వేళ దాన్ని కూడా తనఖా పెట్టడం కోసం చూస్తున్నారు వీళ్ళ ఆర్ఎన్బి రోడ్లు వేయడానికి డబ్బులు లేవు అంచేత ఆర్ఎన్బి స్థలాలనే అమ్మేసి
तनखा पेटी आलोचन एंत दुर्मार्गम असर अर्थम चुस्वे अवसर उपी अंदर की मन के अंत का इंको विषय चप्पासी इप्के विशाखपन ए टू विजयसाई रेडी आध्र्यन प्रभुत्व भूमि देवस्था भूमि प्रईवेट भूमि आक्रमित संगति मन अंदर तल इंदा चपा नैन आंध्र प्रदेश राष्ट्र अभिवृद्धि कॉर्पोरेशन कॉर्पोरेशन की भूमल बदलाई ट्रांसफर से कॉर्पोरेशन द्वारा 1600 कोटल निर्णयानी उत्तरांध्र प्रजा नायक खंड ईएस आफीसर को नैन एंत कष्ट ईएस ईएस ईपीएस ईआरएस चुनाव चुकनी मंच उद्योग अंदर की बाध्यता वेला इटे तपु निर्णय प्रभुत्म सीनियर ईएस आफीसर् दी खंड तपन चपाले तपन चपक प्रभुत् तपु निर्णया सही सही अंतकाल पड़ता पद्धति का इवंट तपड़ पन चेयर इंत कष्ट ईएस ईपीएस ईआरएस चलवास अवसर लेला सीनियर आफीसर् दीनमें दृष्टिपे राष्ट्रीय कापड़ा बाध्यता सदर पे चय चला श्रीलक्ष्मी गारे ईएस आफीसर मी अंदर तल आम विशाखपट में मुनपल कमीशनर का पनचे ब्रह्मांडार चाल सिंसियर आफीसर ना मंत्री उन्ना यहां मे विषय चुप सर इधी चट व्यतिरेक अंत सिंसियर उ मेक चयस ब्रह्मा आम विशा हईदराबाद ट्रांसफर अन तरह मेरी एम जो एम जो मुख्यमंत्री गार मगमा पड़ेगा राजशेखर टाइम में कोई फैल्स मे सकम पेटी दाने प्रतिपाल चूसर क्या जगन रेडी तो आवड़ जैल में कुर्चने पैस्थिच मन एदो बेल मीदी बैठक वेर वील उद्योग एंत उद्योग आवड़ जीवित माइन मच्छा मिगली अत जीवित इपड़े सर लक्ष्मी गार तपन चुटार अये तपून तपून अट्ठे परस्थित आफीसर् राकूद दी राष्ट्रीय कापड़ा बाध्यता मेमीदी पालक तपून सरदा बाध्यता पालक अवसर होनी सदर्भ में मैं ना चूसान सीनियर नायक बोत्सा सत्यनारायण गारु मालातू तपेदी तनखा पड़ते तपेदी चाल सिंपल माटा तनखा पड़ते तपेटी अट्ठा सीनियर नायक उत्तरांध्र जिले की तुम चाल बाधपड़ा सीनियर नायक उ मुख्यमंत्री गारे चपे तपनी चुपा बाध्यता मुख्य मैं बोत्सा सत्यनारायण गार विधा माटा एंतर समंजस अर्थम चुस्त अवसर इप्के विशाखपन चाल नष्ट जी विशाखपन स्टील प्लांट अमे अलगे मछिपट पोर्ट आक्रमित काकीनाड पोर्ट आक्रमित कृष्णपट पोर्ट अम्मेस आखिर की काकीनाड एससीजेड जीएमआर वाल कंट्रोल उ दाने वाल अरविंद की इच्छेस अरविंद कंपनी की इच्छा कंपनी एवरदी विजयसाई रेडी अल्लुड़ अटे अल्लुड़ कटबड़ कोसम इवेला पनचेार दुर्मार्गम वसा अर्थम चुस्त अवसर हो नि मैं पेपर चूसा मन गंगवर पोर्ट ने अमेस्टी आरो चंद्रबाबु टाइम में गंगवरम पोर्ट निर्माण चयन कोसम प्रभु स्थला अंत एंकरेज मंत्री पोर्ट गंगवरम पोर्ट निर्माण से इला गंगवरम पोर्ट अम्मे पैस्थिचारे ये विधा यह परपाल साोस अर्थम चुस्त अवसर होनी अंदर की मन चेस्ट अलगे विजयसाई रेडी गार तरवा विशाखपट में बे पारक कर्तिक वन भूमि को आक्रमित संगति अंदर तल चपंडी पेपर वीवी वाली नोट तपु तपु तपून का पब्लिक वी खे पैस्थि इवेल हिमाचल भूमि मानसा ट्रस्ट भूमि अलगे गवर्नमेंट भूमि प्रईवेट भूमि मत दौर्जन्य आक्रमित संगति को मैं रोज चूस्ना उन्म का भय मिगलन पार्टी वालों
ఎవరు మాట్లాడినా ఎవరు ప్రశ్నించినా రాజద్రోహం అని చెప్పి కేసులు పెడతన సంగతి కూడా చూస్తున్నారు అంటే ఎవర్ని కూడా మాట్లాడకుండా చేయాలని చెప్పి వాళ్ళ ప్రయత్నం అంటే నేను కోరిదండి కనీసం వైఎస్ఆర్సీపీ నాయకులు ముఖ్యమంత్రి గారితో మాట్లాడి మా ప్రాంతానికి భూమిని కాపాడవాల్సిన బాధ్యత మీ మీద ఉందా చెప్పవలసిన బాధ్యత మీ మీద ఉందా లేదా ఆ బాధ్యత తీసుకోకపోతే ఎవరు తీసుకుంటారండి రాకపోతే మనం చేయకపోతే ఈ భూములన్నీ కూడా అమ్మేస్తే రేపు రాబోయే తరం వారికి మనం ఏ సమాధానం చెప్తాం మీ మన విశాఖపట్నం జిల్లాలో చూస్తాం మీ నాయకులందరికీ కూడా మీ నాయకులంటే ప్రేమ ఉండొచ్చు నేను కాదన్నా ఎవరి పార్టీ అంటే వాళ్ళ ప్రేమ ఉంటుంది ఎవరి నాయకులంటే వాళ్ళ ప్రేమ ఉంటుంది మీ నాయకులకు మీరు మరి పాలాభిమానం పాలాభి సేకరణ చేస్తారు లేకపోతే తీరాభిమాన సేకరణ చేసుకుంటారు మీ ఇష్టం మేము కాదు మేము ఎందుకు కాదంటాం చేసుకోండి ఉద్దంటలేదు కానీ ఇటువంటి సమయంలో అందరం వైఎస్ఆర్సీపీ నాయకులే కాదు అన్ని పార్టీ నాయకులు గతంలో మన ప్రాంతంలో ఉండేటువంటి పెద్ద నాయకులందరూ కూడా స్పందించి మన ప్రాంతానికి అన్యాయం జరగకుండా చూడవలసిన బాధ్యత మరి మన మీద ఉందా లేదా అని చెప్పి ఒకసారి మనందరూ కూడా అర్థం చేసుకోవాల్సినటువంటి అవసరం అని చెప్పి చేస్తున్నాను మొన్న మొన్న 4-5 రోజుల క్రితం ఒక విషయం తెలిసింది మళ్ళీ నాకు ఏంటంటే ఈవేళ మన విశాఖపట్నంలో గవర్నర్ బంగ్లా పక్కనే ఒక లేఅవుట్ ఉంది దాన్ని దస్పల్లా లేఅవుట్ అంటాం మనం ఎప్పుడో చాలామంది ఆ లేఅవుట్లో స్థలాలు కొనుక్కున్నారు తర్వాత దానికి కేసు జరిగింది ప్రభుత్వానికి వాళ్ళకి సుప్రీంకోర్టు వరకు వెళ్ళారు ఆ స్థలాల మీద వాళ్ళకి హక్కులు ఉన్నాయని చెప్పి స్థలం సుప్రీంకోర్టు క్లియర్గా ఆర్డర్ ఇచ్చింది ఇస్తే ఇప్పుడు విజయసాయిరెడ్డితో పాటు ఇంకొకరు కలిశాడు ఐఆర్ఎస్ రిటైర్డ్ ఆఫీసర్ తమ సమయం పేరు చెప్తానులేండి ఐఆర్ఎస్ ఆఫీసర్ రిటైర్డ్ ఆఫీసరు అతను ఒక లాయరు విశాఖపట్నంలో ఒక లాయరు విజయసాయిరెడ్డి కలిసి వాళ్ళందరినీ పిలిపించి వాళ్ళని బెదిరించి మీ స్థలాలు మాకు డెవలప్ చేస్తా మాకు ఇస్తారా ఎవరా అని చెప్పి వాళ్ళందరినీ బెదిరించి సంతకాలు పెట్టించుకొని ఈవేళ తక్కువ రేటుకి డెవలప్మెంట్ చేస్తామని చెప్పి వాళ్ళతో సంతకాలు పెట్టించుకొని ఆ కాస్ట్లీ భూములు విశాఖపట్నంలో చాలా కాస్ట్లీ భూములు అవి ఆ భూములు కూడా ఆక్రమించుకున్నారంటే ఏ విధంగా దోపిడీ జరుగుతుందో ఒకసారి అందరూ కూడా అర్థం చేసుకోవాల్సిన అవసరం ఉందని చెప్పి ఈ సందర్భంలో మనం చేస్తూ అంచేత ఉత్తరాంధ్రలో ఉన్నటువంటి అందరు నాయకులు చాలామంది నాయకులు ఉన్నారు అన్ని పార్టీ వాళ్ళు వాళ్ళతో పాటు ప్రజలు మా విశాఖ మా ఉత్తరాంధ్ర జిల్లాకు నష్టం చేస్తే మేము ఊరుకోము అని చెప్పి ప్రశ్నించి దీన్ని అడ్డుకోవాల్సిన బాధ్యత అందరూ తీసుకోవాలని చెప్పి మరొకసారి అందరినీ కూడా మనస్ఫూర్తిగా కోరుకుంటూ ఇద్దరు సెలవు తీసుకున్నాను థ్యాంక్ యూ అండి థ్యాంక్ యూ వెరీ మచ్